আগত পরীক্ষার্থীর সংখ্যা 13,000-এরও বেশি। গত রবিবারে যে পরীক্ষা হয়েছিল এসএসসির নবম দশমের পরীক্ষা, সেখানে ভিন রাজ্যের পরীক্ষার সংখ্যা ছিল 31,000-এর বেশি। আজকের যে সংখ্যাটা সেটা হচ্ছে 13,000-এরও বেশি, এমনটাই জানা যাচ্ছে কমিশন সূত্র মারফত। এবং যে বিষয়টা তোমাকে একবার জানাতে চাইবো যে আজকের ভিন রাজ্যের মধ্যে সবচেয়ে বেশি পরিমাণে পরীক্ষার্থীরা যারা এলেন যে রাজ্য থেকে তা হচ্ছে যোগী রাজ্য উত্তরপ্রদেশের রাজ্য থেকে, পাশাপাশি বিজনলাল শর্মার রাজ্য এবং একই সঙ্গে নীতিশ কুমারের রাজ্য এবং হেমন্ত সোরেনের রাজ্য, অর্থাৎ রাজস্থান, অন্যদিকে বিহার, অন্যদিকে ঝাড়খণ্ড, অর্থাৎ তিনটেই বিজেপি শাসিত রাজ্য। উত্তরপ্রদেশ অন্যদিকে দাঁড়িয়ে, ঝাড়খণ্ড অন্যদিকে, মাফ করবে, বিহার এবং অন্যদিকে হচ্ছে রাজস্থান। এবং দেখা যাচ্ছে যে বিজেপি শাসিত রাজ্য থেকে বহু পরীক্ষার্থী তারা কিন্তু আজকে আসছেন এবং তাদের কাছে বাংলা কিন্তু ভরসার জায়গা। আমার যারা সহকর্মীরা রয়েছেন তারা তাদের পরীক্ষা কেন্দ্র থেকে দেখাচ্ছিলেন যে প্রচুর মানুষ, তারা উত্তরপ্রদেশ থেকে কেউ এসেছেন, কেউ রাজস্থান থেকে এসেছেন, কেউ বিহার থেকে এসেছেন, তারা এখানে এসে আজকে পরীক্ষা দিচ্ছেন। এবং সেটা তারা কি বলছেন? मैं यूपी से वाराणसी से आई हूँ। किसी राज्य में वैकेंसी नहीं है तो अपना राज्य छोड़ करके, अब भाई महिला हैं फिर भी अब अपना हम पढ़े हैं तो अपना सही यूज़ करेंगे पढ़ाई का। बंगाल में वैकेंसी निकली है तो इसलिए हम बंगाल में पेपर देने आए हैं। यूपी की सरकार शिक्षा के क्षेत्र में, जैसे कि एजुकेशन के क्षेत्र में, इस पर ज़्यादा ध्यान नहीं दे रही है, इससे छात्रों को इधर उधर भटकना पड़ रहा है। हाँ, यूपी में बेटी बचाओ बेटी पढ़ाओ ये है, लेकिन लड़कियों को बहुत स्ट्रगल करना पड़ता है पढ़ाई के क्षेत्र में। जॉब के लिए कुछ नहीं है। अब कंपटीशन हाई है, लेकिन हमें तो एक सीट ही चाहिए, तो उसके अनुसार हम अपना तैयारी करके आए हैं। फर्स्ट टाइम बंगाल में आ रहा हूँ पेपर देने के लिए, जो पीजी लेवल में है ज्योग्राफी के लिए हम लोग आए। यूपी में भी एग्ज़ाम बहुत साल हो गया है, वैकेंसियाँ नहीं हुई हैं। बंगाल में भी आया है, यहाँ भी हम लोग अप्लाई किए हुए हैं।